사령관님, 제가 만든 천둥1호 이요. 제 동생이 만든 대천둥2호입니다. 대천둥2호가 뭡니까? 우리 광선부대가 어딜 갈 때마다 직접 출동할 수 있는 함선을 만들었습니다. 아니, 직접 출발선 함선 말입니까? 우리 최정예 광선군 부대를 어디 봅시다. 출발하라! 오, 광선군 부대 대천둥 2호. 좋습니다. 어느 곳이든 긴급 발진돼서 저희 광선군 부대가 이 모든 일을 처리하도록 하겠습니다. 정말 든든합니다. 삐삐삐삐삐삐삐. 무슨 일이야? 큰일 났습니다. 무슨 일이야? 삐삐삐삐. 아까 출발했던 UDT 우리 정예 부대원들이 그만 레이더에서 사라졌습니다. 레이더에서 사라지다니 무슨 말이야? 그쪽에서 포격을 하고 불꽃이 성광이 있는과 동시에 그쪽에서 타격을 가했던 것 같습니다. 아니, 우리 UDT가 당하다니. 대사분이 아니, 적들을 만만히 볼 게 아닙니다. 이번에 오는 것은 상당히 큰 부대인 것 같습니다. 이 일을 어쩐다. 박사님, 이쪽 방어태세는 어떻습니까? 이쪽 방어태세를 지금 최대한 가동하고 있습니다. 이 요새를. 그러나 아직 지금 80%가 된 상태라. 그렇다면 이 방어가 제대로 이루어질 수 없다는 것입니까? 워낙 큰 규모의 요새라 시간이 좀 필요하겠군요. 자, 그러면 요번에 대천둥 1호와 2호와 천둥 1호가 출발하도록 한다. 시간을 벌 수 있도록 알겠는가? 알겠습니다. 저희들이 출발해서 적들의 시간을 마련하도록 하겠습니다. 우리 출동하자. 가자. 대천둥 2호 출발. 가자. 모래사막으로 함선 출발. 저희도 가겠습니다. 가자. 혹시나 모르니 우리 최정예 거북선도 출동할 수 있도록 하라. 우리 거북선도 출발하겠습니다. 가자.